އައްސަލާމު ޢަލައިކުމް. ސްޓާޒް ވިތް އަނާގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ. މިއަދުގެ އެޕިސޯޑްގަ އަނާ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މަކުނުދޫ އައިލެންޑް ރިސޯޓުން. މިއަދުގެ އެޕިސޯޑްގެ ސްޓާރަކީ ރާއްޖޭގެ މިއުޒިކް ދާއިރާގަ ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން އެކި ގޮތްގޮތަށް މަސައްކަތް ކުރައްވާފައިވާ ސްޓާރެއް. އަނާ މިވަގުތު މަޑުކޮށްލާ މިހިރީ މިއަދުގެ ޝޯގެ ހާއްސަ މެހެމާނާއެކީ. މިއަދުގެ ޝޯގެ މެހެމާނަކީ ޝަހީދް، ނުވަތަ އެންމެންނަށް އިނގޭ ގޮތުން ނަމަ ޝަހީދް ލެގަސީ. ޝަހީދް، ވަރަށް ބޮޑަށް މަރުޙަބާ މި ޝޯއަށް. ތެންކް ޔޫ. ކޮބާ ރޯދަމަހުގެ ކަންތައްތައް ކިހިނެއް ދަނީ؟ ރަނގަޅު ހަމަ ދާލެއް. ހަމަ ޕްރޮޖެކްޓްސްތަކުގަ މުޅި. ކޮން ކަމެއްގަ މިދުވަސްކޮޅު ތިއުޅެނީ؟ ބައެއް ސީރީޒްއާ ދެން ހަމަ ސްޓޫޑިއޯ ވޯކްސް ހަމަ މި ކުރަނީ. ރޯދަމަހަކަށް ހަމަ މަސައްކަތް ދާން ކުރިއަށް ދޯ؟ އާ، ރޯދަމަހުވެސް ހަމަ މަސައްކަތް ކުރަން ޖެހޭ ހަމަ. ދެން މިހާރު މި ޝޯގަ ވަރަށް ބައިވަރު ސެގްމެންޓްތައް އަންނާނެ. ހަމަ ޖެހިދާނެ ތަފާތު ކަންތައް ކުރަން ވެސް. ކައްކަން ވެސް ޖެހިދާނެ. މޫދަށް އެރެން ވެސް ޖެހިދާނެ. ދެން ކައްކަން އެހާ މޮޅު ނޫން ވެއްޖެ. ކައްކަން އެހާ މޮޅު، އަނާސް އެހާ ކައްކާކަށް މޮޅެއް ނޫން އިނގޭ. އެކަމް ދެން މަސައްކަތް ކޮށްލާނީ ދޯ. ތައްޔާރުތަ އެހެން މި ޝޯގަ ހުރި ސެގްމެންޓްތަކަށް؟ ޔާ، ތައްޔާރު. މި ޝޯގަ އަދި އެކި ހިސާބުތަކުން އަންނާނެ ސަޕްރައިޒް އެންވެލޮޕްސްތަކެއް ވެސް. މި އެންވެލޮޕްސްތަކުގަ ހުންނާނެ ވަރަށް ތަފާތު ސުވާލުތައް. ދެން މި ސުވާލުތަކަށް ޝަހީދް ދޭ ޖަވާބުތަކުން އަނާ އިތުރު ސުވާލުތައް ކުރާނަން. ބޭނުންވަނީ ބެލުންތެރިންނަށް ވެސް ވީހާ ގިނަ މައުލޫމާތެއް ޝަހީދާ ބެހޭގޮތުން ކިޔާލަދޭން. އޯކޭ. އެގޮތުން މިހާރު މިއޮތީ މިއަދުގެ ޝޯގެ ފުރަތަމަ އެންވެލޮޕް. އަޅެ ހުޅުވާލާ ބަލާލަބަ ކޮން ސުވާލެއްތޯ އޮތީ. އޯކޭ. އެންމެ ސުވާލެއް ދޯ؟ ހީވަނީ އަނެއްކާވެސް ނޭނގެ އިނގޭ ކޮން ސުވާލެއް ކަމެއް އަސްލު. ކިތައް ސުވާލު ކަމެއް ވެސް. އެންމެ އުފާވި ދުވަސް، އެންމެ ދެރަވި ދުވަސް. އެންމެ އުފާވި އަދި އެންމެ ދެރަވި ކޮން ދުވަހަކުހޭ؟ އެންމެ އުފާވި އަސްލު އެންމެ ދުވަހެއް ނޫން އިންނަނީ. ބައިވަރު ދުވަސްތައް އެބަހުރި ދޯ. އޭގެ ތެރޭ ހިމެނޭ ފަސްޓް ކިޑު ލިބުން ދުވަހާ، ދެން ސެކަންޑް ކިޑު ލިބުން ދުވަހާ، ދެން ގޮސް ނައު މިހާރުގެ ވައިފް ޝަނާޔާ މެރީ ކުރި ދުވަސް ވެސް ވަރަށް އުފާވެރި ދުވަހެއް. ދެން އެ ގޮތަށް ބައިވަރު ދުވަސްތައް ހުންނާނެ ދޯ. އެކަމް ފާހަގަކޮށްލެވޭ ތިން ދުވަހެއް މިއީ ދޯ. ތިން ދުވަހެއް. ދެން ބައްޕައަކަށް ވެ ހުރެ، ބައްޕައަކަށް ވީ ދެ ދުވަސް ވެސް ހަނދާން ހުންނާނެތާ ދޯ. ދެން އަނެއްކާ މިހާރުގެ އަނބިމީހާޔާ މެރީ ކުރި ދުވަސް ވެސް ވާނެ ހަމަ ވަރަށް އުފާވެރި ދުވަހަކަށް ދޯ. ދެން ކޮބާ އެންމެ ދެރަވި ދުވަހަކީ؟ އެންމެ ދެރަވި ދުވަސް އެއީ އަދުގެ އެންމެ ލޯބިވާ މާމަ ނިޔާވި ދުވަސް. ދެން ވަރަށް ވަރަށް ދެރަވި ދުވަހެއް. ވަރަށް ދެރަވި ދުވަހެއް ދޯ. އެންމެން ވެސް މާމަ ދެކެ ވަރަށް ލޯބިވާނެ. އެއީ އަނެއް މާމަ ޝަހީދަށް ވަރަށް ސްޕެޝަލް ކެއާ ކުރާނެ. މާމަގެ އެންމެ ކީކޭ ބުނާނީ، އެންމެ ހަނދާންވާ ކަމަކީ ކޮބާ؟ އެންމެ ހަނދާންވާ ކަމަކީ ރޯދަމަހު. ދެން ޝަހީދު ކުޑައިރު އެއީ މާމަ އިނީ އެކެ ގުޅަ ހަދަން ވެގެން މަސްކަނޑު މޮޑެ. އިންދާ ޝަހީދު ރޯދައިން ހުރި ހުރެކަން ވަގަށް އިންދާ ކާލީ ދޯ. މާމަ އެނގުނުތަ؟ މާމަ އެނގޭނަން ކުރިމަތީ ކާލީ. މާމަ ނުބުނެތަ އެއްޗެކޭ؟ މާމަ ބުނި ދޯ. ބުނެ ކިހިނެއްތި އަދި ރޯދަ ދިޔަ ނުހެ. ދެން ކާލާ ރޯވި. މާމަ ދެން، މާމެން އަބަދުވެސް މާމަ ކުދިންދެކެ ވަރަށް ލޯބިވާނެ. އެހެންވެ މިހާރު މި އިނގެން މިދިޔަ ޝަހީދްގެ ހަޔާތުގެ އެންމެ އުފާވެރި ދުވަސްތަކާ އަދި އެންމެ ދެރަވި ދުވަސް. އިތުރު ދެރަވި ދުވަހެއް ނާދޭ ދޯ އެއަށްވުރެ ބޮޑަކަށް. ދެން އެހެން އެކެ އެހާ ދެރަވި ދުވަހެއް ނޫން. ދެން ދެރަވި ދުވަސްތަކެއް އުޅޭނެ ދޯ. އެކަމު this was the އެންމެ ދެރަވި ދުވަސް. އަބަދުވެސް ހަނދާން ހުންނަ ދުވަހެއް. މާމަ ނިޔާވީ ކޮން އަހަރު؟ ހަނދާންވާ ގޮތުން 94 ހިސާބުގައި. ވަރަށް ދުވަސް ވެއްޖެ ދޯ މިހާރު. I was in the hospital ހަމަ. އެކަމް އެހާ ދުވަސްވީއިރުވެސް ހަމަ އެހާ ދެރަވި ދުވަހެއް ކަމުގަ ފާހަގަވާނީ ވަރަށް ވަރަށް މާމަ ދެކެ ލޯބިވީމަ ދޯ. މީ މިއަހަރުގެ ރޯދަމަސް ކަމަށް ވުމާއެކީ އަހާލަން ބޭނުންވަނީ މިދިޔަ އަހަރު ރޯދަމަހު އުޅުނީ ކޮން ކަމެއްގަ ހެއްޔޭ؟ މިދިޔަ އަހަރު ރޯދަމަސް ވަރަށް މެމޮރިއަބަލް. އެއީ ރާއްޖެއަކު ނޫން ހުރީވެސް. ކޮންތާކު ހުރީ؟ ހުރީ އިންޑިއާގަ ޓޫ އޮފް އަސްއާ އެއްކޮށް ގޮސް ބެޓަލް އޮފް ދަ ބޭންޑްސް އިންޓަނޭޝަނަލްގަ ކޮމްޕީޓް ކުރަން. ކިޔާލަދެބަ ކުޑަކޮށް އެ ތަޖުރިބާ ދިޔަގޮތް. ވަރަށް މެމޮރަބަލް ދުވަސްކޮޅެއް އެއީ. އަސްލު އަލަށް ކަންނޭ ރިއަލިޓީ ޝޯއެއްގަ ރާއްޖެ ބޭންޑެއް ގޮއްސަ މި ބައިވެރިވީ. ރާއްޖެ ތަމްސީލް ކުރަން ދޯ؟ ތަމްސީލް ކުރަން ވެގެން. ދެން ވަރަށް ހަނދާން ހުންނަނީ ހެނދުނު ހެނދުނާ ހޭލަން ޖެހޭ. ގާތްގަނޑަކަށް 6:30ގަ ރެޑީ ވެގެން 7އަށް ބަސް އަންނާނެ ސްޓޫޑިއޯއަށް ދާން. ދެން އެ ދާ ގޮތަކަސް ރޯދައަށް ތިބޭނެ އެންމެ. ވެސް އަދި ހުރިހާ ބޭންޑްސްތަކެއް އަރާ މީހުންގެ ސްލޮޓް އަންނަންދެން މަޑުކުރާނެ. ދެން ޝަހީދުމެން ތިބެންޖެހޭނެ މަޑުކޮށްގެން. ނަސީބު ރަނގަޅިއްޔާމު ފުރަތަމަ ބޭންޑަށް ލިބިދާނެ ދޯ؟ ލިބިދާނެ. ލިބިއްޖެއްޔާމު އަވަހަށް ނިންމާ ދެވޭނެ ހޮޓަލަށް. އެހެންނޫނީ ހަމަ އެބަ ޖެހޭ މަޑުކުރަން ގާތްގަނޑަކަށް 9 އޮ ކްލޮކް ވަންދެން ރޭގަނޑުގެ. ހަމަ ރޯދަ މަހު ރޯދަ ދެކެ ރޯދަ ވިލަން ހަދަނީ. ދެން ރޯދަ ވިއްލަން އަނެއް ކްރޫއެއް އިންނާނެ ހަމަ ބޭންޑަށް ހަމަ ޖައްސާފަ އެ ގަޑި ދޯ ހަމަ ވަންގި ގަޑިއަށް ކާ އެއްޗިއްސަސް ގެނެސް ހަމަ ރެޑީކޮށްފަ ހުންނާނެ. އެގޮތަށް ފެސިލިޓީ ވަރަށް ރަނގަޅު ދޯ. ވަރަށް ރަނގަޅު ދޯ. ވަރަށް ވަރުބަލިވިތަ؟ ދެން ބައެއް ދުވަސްދުވަހު ވަރަށް ވަރުބަލި ވެސް ވާނެ އެހެން ހުންނަން ވީމަ. އެހާ ހެނދުނު ގޮއްސަ ދޯ ތިބުނީ؟ ހެނދުނު ގޮއްސަ އަނެއްކާ އެ ވަރަށް ބައިވަރު ކަންތައްތައް ކުރަން ޖެހޭނެ، މޭކަޕް ކުރަން ޖެހޭނެ، ކޮސްޓިއުމް ރެޑީ ކުރަން ޖެހޭނެ. މޭކަޕް ވެސް ކުރަން ޖެހޭތަ؟ ޔާ. މޭކަޕް ބަޓް ކޮސްޓިއުމް ވެސް ހިފައިގެން ދޯ ދިޔަ މިކޮޅު؟ ނޫން، މިކޮޅުން ގެންދިޔަ އެންމެ ސެޓެއް ކަންނޭ. ދެން ބޮޑަށް ހަމަ އެކޮޅުން އެ ތީމްއާ ގުޅޭ ގޮތަށް އެމީހުން ޕްރޮވައިޑް ކޮށްދެނީ ކޮސްޓިއުމްތައް. ދެން ލަވަތަކާ އެއްޗެހި ހަމަ ސެޓް އެއްކޮށް ޗޫޒް ކޮށްފަ ޕްރެކްޓިސް ކޮށްފަ އެކޮޅަށް ދިޔައީ ދޯ؟ ލަވަތައްވެސް ހަމަ ޗޫޒް ކުރަން ހަމަ ކޮންމެ އަނެއް ވީކަކު އިންނާނެ މީޓިންއެއް އަނެއް ކްރޫއާ އެއްކޮށް. ދެން އެމީހުން ދޭނެ ލިސްޓެއް. އެއީ ސަރެގަމަ ލޭބަލްގަ ހުންނަ ލަވަތައް ވިޔަ ކުޅެވެނީ. ސޯ އޭގެން ޗޫޒް ކުރަނީ ލަވައެއް. ކުރީމަ ދެން ގުރޫޖީ އެންނަ ކިޔަނީ ދޯ. ޓީޗަރ. ގުރޫޖީއަކީ؟ އެއީ ލަވަ ދަސްކޮށްދީ ކިޔާދޭން ހުންނަ. ދެން އޭނަ ބުނާނެ ހަދަން ވާ ގޮތާ އެއްޗިހި. އެއީ ދިވެހި ލަވަ ކީންތަ އެއްވެސް ވަރަކަށް އޭގަ؟ ދިވެހި އިނީ އަނެއް އެންމެ ވީކެއްގަ. އެ ވީކްގަ ޝަހީދުމެން ޖެއްސީ އަނެއް މޮޅުއޮޑިޔާ މި މިލަ މިލަ ހަނދުވަރާ. އޯކޭ، ދެން އެހެން ނޫނީ މުޅިން ހަމަ؟ މުޅިން ވެސް ހިންދީ ލަވަ ހަމަ. ވަރަށް ހަމަ ތަފާތު އެކްސްޕީރިއެންސެއް ދޯ؟ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސް. ކިތައް ވަނަ ލިބުނީ މުޅި ކޮމްޕިޓިޝަނުން؟ We got second runner up. ވަރަށް ރަނގަޅު ދޯ؟ ރާއްޖެ ތަމްސީލް ކުރަން ގޮސް އެހާ ބޮޑު ޕްލެޓްފޯމެއްގަ ވަރަށް ރަނގަޅު ވަނައެއް އަސްލު. އުފާވޭ ކަންނޭ އެއީ ވަރަށް ބައިވަރު މޮޅެތި ބޭންޑްސްތައް އުޅުނު. ކިތައް ބޭންޑް ބައިވެރި މުޅި ކޮމްޕިޓިޝަންގަ؟ Total, I think it was 13 ކަންނޭ، 16 ކަންނޭ. ހަމަ އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމެއްގަ 13 ބޭންޑްސް އާއެކީ ވާދަކޮށްގެން ވަރަށް ރަނގަޅު ވަނައެއް ހަމަ ލިބުނީ. އަދިވެސް އެބަހުރި އިތުރު އެތައް ސުވާލުތަކެއް އަދި އިތުރު ސެގްމެންޓްތައް ވެސް އެބަހުރި. އެހެންމަ ކުޑަ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ކުޑަ ބްރޭކަކަށްފަހު އަނާ ޝަހީދާ މި ބައްދަލުކޮށްލީ މަކުނުދޫ އައިލެންޑް ރިސޯޓްގެ އަވުން ސްޕާއިން. ޝަހީދް ކޮބާ ކިހިނެއް ވަނީ މި ހިސާބަށް އައިރު ޕްރޮގްރާމް؟ ހަމަ ވަރަށް، ވަރަށް ސަޅި، ހަމަ ވަރަށް ރޯދަވެސް ކުރުވޭ. ރޯދަ ކުރުވޭ ދޯ އެބަ. މަ ޝަހީދްގަ ވަރަށް ގިނައިން ހިނގުނީމަ މިއައީ ފުޓް ރަބްއަކަށް އަވުން ސްޕާއަށް ކުޑަކޮށް ރިލެކްސް ކޮށްލަން ވެގެން. ދެން އަނާ އެނގިފަވާ ގޮތުން މިއުޒިކް ދާއިރާ ވަނުމުގެ ކުރިން ޝަހީދް ހަމަ އެހެން ދާއިރާތަކުގަވެސް މަސައްކަތް ކޮށްފަ ވަނީ. އަދި މިއުޒިކް ދާއިރާގަވެސް ހަމަ އެކި އެކި މަސައްކަތްތައް ކޮށްފަ ވަނީ. ދެން މި ހުރިހާ ކަމެއްގަ އުޅެފަ މިއުޒިކް ފަންނާނަކަށް ވާން ގަސްތުކުރީ ކީއްވެގެންތޯ އަދި ކިހާ ހިސާބަކުންތޯ؟ އަސްލު ކުރިން އަނެއް ޝަހީދް މި އައިޓީ ޓެކްނީޝަން ގޮތުގަ އަނެއް އައިޓީ ދާއިރާ ވޯކް ކުރިއިރުސް މިއުޒިކް ކަންތައްތައް ކުރަން. އޭރުސް އަނެއް ގިޓާ ކުޅެން. ދެން 2004 ހިސާބުގަ އޭރު ޖޮބުގަ އުޅެމުން ފުރަތަމަ ޖޮބަށް ވަދެފަ ގިޓާ ގަނެވުނީ ވެސް، އެވެސް ސެކަންޑް ހޭންޑް ގިޓާއެއް ދޯ. ދެން އަނެއް އިންކަމް ލިބޭނެ މާ ގިނަ ގޮތްގޮތަކަށް ނުހުރޭ މިއުޒިކް ދާއިރާގަ އޭރުން. ދެން އަނެއްކާ ޝަހީދް ފެށީ ވެސް ހެވީ މެޓަލް އާ ރޮކް އާ އެއްޗެހި ވީމަ ޗޮއިސްއަކަށް އިންނަނީ މިސާލަކަށް ރިސޯޓަށް ދިޔުން. ރިސޯޓަށް ގޮސްގެން އާން ކުރެވޭ. އެކަމް މިސާލަކަށް އޯޑިއޯ އިންޖިނިއަރިންނާ މިކަންކަމުން އޭރުގަ ދެން މާބޮޑު އިންކަމެއް ނުލިބޭ. ދެން ފަހުން ފަހުން އައިސް ކުޑަކޮށް އެ ދޮރުތައް ހުޅުވެން ފެށުނީމަ، އިންޖިނިއަރުންނާ މި މީހުންގެ ޑިމާންޑްތައް ބޮޑުވާން ފެށީމަ، ކޮމްޕޯޒަރުންނާ އަދި އޮރިޖިނަލް މިއުޒިކް ކުރިއަރުވަން މަސައްކަތް ކުރަން ފެށި ހިސާބުން ދެން ވެސް ނިންމީ ހަމަ ކުރިއަށް ދާން ހަމަ. އެހެން އެންމެ ކުރީއްސުރެވެސް ހަމަ އިންނަ ޝައުގުވެރިކަމެއް ދޯ މި މިއުޒިކީ ދާއިރާއަށް. އެކަމް އާމްދަނީ އެއް ލިބެން އެހާ ރަނގަޅު ފުރުސަތަކަށް ނުވާތީވެ އޭރު ނޫޅުނީ. ދެން މިހާރު މިއުޒިކް ދާއިރާގަ ކޮމްޕޯޒް ވެސް ކުރޭ، މިއުޒިކް ކުޅެން ވެސް ކުޅޭ. އެގޮތަށް ކުރެވުނު އެންމެ ފުރިހަމަ ނޫނީ އެންމެ ހިތްހަމަޖެހޭ މަސައްކަތަކީ ކޮބާ؟ މި އެންމެ ހިތްހަމަޖެހޭ އަނެއް ގްރެވިޓީއަށް ހެދުނު އަލްބަމް ވެސް. ދެން ޝަހީދުގެ ސޯލޯ އަލްބަމްތައް ހަމަ އެއީ ހަމަ ވަރަށް ކުރާ ހިތުން ކޮށްފަ ހުރި މަސައްކަތްތައް. ދެން ހުންނާނީ ހަމަ ފިލްމްތަކާ، ޓީވީ ސީރީޒްތަކާ. ދެން އަދި ވަރަށް އަނެއް ހިތްހަމަޖެހޭ މަސައްކަތެއް އެއީ ޝަހީދު ޕަޓީނާ މޯލްޑިވްސްއަށް ހެދި މިއުޒިކަލްއެއް ދިވެހި. 1 އަވަރ ސަމްތިން. ދެން މިއޮތީ މި ހިސާބު ޝޯގެ ދެވަނަ އެންވެލޮޕާ ހަމައަށް އައިސް. އަޅެ ހިނގާ ބަލާލަން މި އެންވެލޮޕްގަ އޮތީ ކޮން ސުވާލެއްތޯ. ކުޑަކޮށް. ސުވާލުގަ އިނީ، Tell us something that no one knows. އެއްވެސް މީހަކަށް ނޭނގޭ ކަމެއް ބުނާށޭ. ކޮންކަހަލަ ކަމެއް މިސާލަކަށް؟ ވަރަށް ބޮޑު ސިއްރަކަށް ވާނެ ދޯ، އެއްވެސް މީހަކަށް ނޭނގޭ ކަމެއް ވެއްޖެ. އަނެއް ވަރަށް އެކްޝަން ފިގާސްއާ ގޭމިން ކޮންސޯލް ރެޓްރޯ ކަހަލަ އެއްޗެހި ކަލެކްޓް ކުރާ ހިތްވޭ ދޯ. ހޮބީއެއް ގޮތަށް ދޯ؟ ހޮބީއެއް ގޮތަށް. އެ ސިއްރުން ކުރާ ކަމެއްތަ؟ ނޭނގޭނެ މީހުންނަކަށް. އެ އިނގިއްޖާމު ދޭށޭ ބުނާނެ ދޯ ކުޅެން. އެ މީހުންނަށް ނުދެވިގެން ސިއްރުން ކުރާ ކަމެއް ދޯ؟ ވަރަށް ދުވަސް ކުރާތަ؟ ޔާ، ހަމަ ކުޑައިރުންސުރެ ވަރަށް އިންޓްރެސްޓެޑް ދޯ އެކަމް. ދެން ރެޓްރޯ މި ބުނީ އެކަ ނުލިބޭ ގޭމިން ކޮންސޯލްސް އެއްޗެހި ކުޑައިރު ކުޅުން. އެކަހަލަ ތަފާތު އެއްޗެހި ވަރަށް ވިންޓޭޖް ވާނެތާ ދޯ. އެ އެއްޗެހި މިސާލަކަށް ހަޔާތުގަ އަމިއްލަ ގެއެއް ލިބޭ ދުވަހަކުން ޝޯކޭސް ކޮށްފަ ބަހައްޓަން. ހަމަ އަނެއް ޓްރޮފީސް ހެން ބަހައްޓާ ގޮތަށް ދޯ؟ ދެން މި އޭޖުގަސް ވަރަށް ބޮޑު ގޭމަރެއް ޝައިދަކީ. ވީޑިއޯ ގޭމްސް؟ ޔެސް. އޯކޭ. އޮންލައިން ގޭމްސް، ހަމަ ރިއަލް ގޭމްސް. ކިހާ ޓައިމެއް ސްޕެންޑް ކުރަން މިސާލަކަށް ގޭމް ކުޅެން؟ މިހާރު އަސްލު ތަންކޮޅެއް މަދުކޮށްނޭ، އެކަމު ބައެއްފަހަރު ހުންނާނެ ހަމަ ޓިކްޓޮކް ލައިވް އެއްޗެހި ޖައްސާ 4 އަވަރސް، 5 އަވަރސް ހަމަ ގޭމިން. އަނެއް ފެނޭ އަސްލު ޓިކްޓޮކްގަ ވެސް ވަރަށް ބައިވަރު ދިވެހި ލަވަތަކުގެ ރިމިކްސް އާ ސޯލޯ ގިޓާ އެއްޗެހި ލާފަ ހުރޭ ދޯ ހަދާފަ. އެއަށް ދެން ވަރަށް ވަރަށް ޕަބްލިކްގެ ސަޕޯޓް ލިބޭ ކަންނޭނގެ. އޭގެ ތެރެއިން މިހާރު މިހާތަނަށް ހެދުނު އެންމެ ސަކްސެސްފުލް ސޯލޯއަކީ ކޮބާ؟ އޭގެ އަސްލު އަނެއް ދިވެހި ކަވަރސް ވޮލިއުމް 1 އާ 2 އާ ވަރަށް ސަކްސެސްފުލް. އަދި ހާއްސަކޮށް އަނެއް ގައުމީ ލަވަތައް، މިސާލަކަށް އޯވަޒަން ކަހަލަ، ފެހި ފެހި އާޒާދީ، ކުދި ޖަޒީރާ، އެކަހަލަ ލަވަތަކަށް ވަރަށް މި އާއްމުންގެ ސަޕޯޓް ލިބޭ. އާއްމުންނަށް ވަރަށް ކަމުދޭ ކަންނޭނގެ. ޔާ، އަނެއް ޓިކްޓޮކްގެ ހަމަ އެ ސައުންޑްތައް ވަރަށް ގިނައިން ޔޫސް ކުރާ މީހުން. އެހެންމަ ޝާހިދްގެ އެންމެ އަސްލު ކަމުދާ ކުޅޭ ހިތްވާ ފޭވަރިޓް މިއުޒިކް ޖޯންރާއަކީ ކޮބާ؟ އެ ފެށީ މެޓަލް ގިޓާރިސްޓެއް ގޮތުގަ، ހެވީ މެޓަލް. ބަޓް މިހާތަނަށް އައިރު ދެން ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ސްޓައިލެއްގެ މިއުޒިކްތައް ކުޅެވިއްޖެ. ދެން އިންޓްރެސްޓް ހުރޭ އަބަދުވެސް ހަމަ ފިލްމް، މޫވީ ސްކޯޒް އާ އެއްޗެހި ހަދަން ދޯ، ތަންކޮޅެއް އޮކެސްޓްރާ، ސިނެމެޓިކް މި ސްޓައިލްގެ އެއްޗިއްސަށް އޭރުއްސުރެސް އިންޓްރެސްޓް ހުރޭ. އޯކޭ. ހަމައެކަނި ބައެއް މީހުންނަށް ހީވެދާނެ ދެން ޝައިދަކީ ހަމައެކަނި މެޓަލް ގިޓާރިސްޓެކޭ. އަނެއް ސީއެފް އޮތީ އެހެން. އެއީ އެގޮތަށް ކަންނޭނގެ ބޮޑަށް އެކްސްޕޯޝަރ ލިބިފަ އިންނަނީ. އެގޮތަށް އަސްލު ޝައިދުގެ އިމޭޖް ކްރިއޭޓް ކުރެވިފަ އިނީމަ އެކަ މީހުންނަށް ހީވީ ޝައިދަކީ ހަމައެކަނި މެޓަލް ގިޓާރިސްޓެކޭ. ބަޓް ހަމަ ހުރިހާ ސްޓައިލެއްގެ މިއުޒިކް، ހުރިހާ ސްޓައިލެއްގެ ސޯންގްސް ވެސް ހުންނާނެ މިހާތަނަށް ކޮމްޕޯޒް ކޮށްފަ ހަމަ. އެހެން އެންމެ ތަފާތު މިހާރު މެޓަލް ނޫން، އެ ޖޯންރާ ނޫން، އެންމެ ތަފާތު އަނެއް ވޯކަކަށް ކޮށްފަ އިންނާނީ ކޮން ވޯކެއް؟ އެންމެ ތަފާތުކޮށް ކޮށްފަ އިންނާނީ މި ފްރީ ޑެލިވަރީ ފިލްމަށް ހަދާދީފަ ހުރި ލަވަތައް. އެއީ ވަރަށް އެކަ އިންޑިއަން ޕުންޖާބީ ސްޓައިލް ޑާންސިން އެކަ މީހުންގެ ހުންނަ ޑޯލްއާ އެއްޗެހި ޖަހާފަ ހުންނަ. މީހުންނަކަށް އަޑުއަހާލާފަ ނޭނގޭނެ ދޯ މީ ޝަހީދް ހަދާފަ ހުރި ލަވަތަކެއް. އަސްލު ނޭނގޭނެ ހަމަ. ހިތަކަށް ނާރާނެ ދޯ. ނާރާނެ. އަޑުއަހާލާނެ އިނގޭ. މިހާރު ތިހާ ބޮޑު ގޭމަރެއްކަން އެނގުނީމަ އަހާލަން ބޭނުންވޭ ކޮން ގޭމްތަކެއްތޯ ޝަހީދް އެންމެ ކުޅެނީ؟ ޝަހީދް އެންމެ ގިނައިން ކުޅެނީ ރޮކެޓް ލީގް ކިޔާ ގޭމެއް އިންނާނެ އޮންލައިން. އެއީ ހަމަ އަނެއް ފުޓްބޯލް ގޭމެއް، ބަޓް ކާސް. ކާރުން ކުޅޭނެ. ދެން ވަރަށް މެކޭނިކްސްއާ އެއްޗިސް ހުންނާނެ. އެއީ އީ ސްޕޯޓްސް ހަމަ މޭޖަރ ހަމަ އިންޓަރނޭޝަނަލީ އީ ސްޕޯޓްސް ޓޯނަމަންޓްސްތައް ބާއްވާ ގޭމެއް. ރާއްޖޭގަ ވެސް ހަމަ އަނެއް އޮވޭ އީ ސްޕޯޓްސް ކޮމިއުނިޓީ، އެމީހުން ވެސް ހަމަ ޓޯނަމަންޓްސްތައް ބާއްވާ. އޯކޭ. ފުޓްބޯލް ގޭމެއް ކާރުން ކުޅޭ. ވަރަށް ތަފާތު ގޭމެއް. އެ ފޭވަރިޓް ގޭމްތަ؟ ޔާ. އޯކޭ. އިތުރު ގޭމެއް؟ ދެން ހުންނަ ވޯލްޑް އޮފް ވޯކްރާފްޓް ކަހަލަ، ދެން ހަމަ ޕީއެސް އެޗް ހުންނަ ގޯޑް އޮފް ވޯ، ދެން ސްޓޯރީ ބޭސްޑް ބޮޑަށް އެކަ އިންފޮމޭޝަން ލިބޭ ކަހަލަ، މިތޮލޮޖީސް، ގްރީކް މިތޮލޮޖީ، ނޯސް މިތޮލޮޖީ، މިކަހަލަ އިންފޮމޭޝަން ލިބޭ ކަހަލަ ގޭމްސް ޝަހީދު ކުޅެނީ. އެހެންވީމަ ރާއްޖޭގެ ގޭމަރސް ކޮމިއުނިޓީއަށް ވެސް ޝާހިދު އިނގޭނެ ދޯ ވަރަށް ބޮޑަށް. ޔާ، އިނގޭ. ވަރަށް ބޮޑަށް ސަޕޯޓްކޮށް ހަދަން. މިހާރު އަނާ މިހިރީ މަކުނުދޫ އައިލެންޑް ރިސޯޓްގެ އިފްތާރު މެނޫގައި ޓޫނާ ފިޝް ކަރީ ތައްޔާރު ކުރަން ޝެފް ރަވީ އަދި ޝަހީދާ އެކީގަ. ޝެފް ކިޔާދީފާނަން ކޮން އިންގްރީޑިއެންޓްސްއެކެއްތޯ މިހިރީ މިއަދު؟ ފުރަތަމަ ބުނާނަމޭ މީތި މަސްޓަޑް ސީޑް، ދެން ކުމިން ސީޑް، ގްރީން ޗިލީ، ކަރީ ލީވްސް، ސޯލްޓް، ޗިލީ ޕައުޑަރ، ޖިންޖާ ގާލިކް ޕޭސްޓް، ދެން ކަރީ ޕައުޑަރ، ޓޮމާޓޯ ޕޭސްޓް، ޔެލޯ ޕައުޑަރ، ދެން ޗޮޕް ގާލިކް، ވައިޓް ޕެޕަރ ޕައުޑަރ، ރެޑް ޗިލީ، ރެޑް ޗިލީ، ކޮރިއަންޑާ ޕައުޑަރ، އެންޑް ޖީރާ ޕައުޑަރ. އޯކޭ. Then some cut onion, cut tomato and tuna fish, little coconut milk. އޯކޭ ޝެފް. އޯކޭ. ކޯޗެއް އެންމެ ފުރަތަމަ އަޅަން ފުރަތަމަ އަޅާނީ ވެޖިޓަބަލް އޮއިލް. ކުޑަކޮށް ވެޖިޓަބަލް އޮއިލް އަޅާނީ. ވެޖިޓަބަލް އޮއިލް އަޅާލާފަ. މަސްޓަޑް ސީޑް، ޓީސްޕޫން، ލިޓްލް ލިޓްލް. ދެން ސަމް ކިއުމިން ސީޑް. ދެން؟ ދެން ކަރީ. ސަމް ކަރީ ލީވްސް. ޗިލީ، ރެޑް ޗިލީ. ލިޓްލް ކަރީ ލީވްސް. ދެން ދެން ފިޔާކޮޅު އަޅާ. ފިޔާކޮޅު. މިކްސް ކޮށްލަން. ދެން މިކްސް ކުރާ. Do you know how to even do it? އެބަ އެނގޭ މި މިކްސް ކުރަން ދޯ ދިނީމަ. ފިޔާ މީރު ކޮށްލަނީ ދޯ ތި ފިޔާ މީރު ކޮށްލަނީ މި އަވަ. ޝާހިދަށް ރޯދަމަހު އަސްލު ކޯޗެއް އެންމެ މީރީ ރޯދަ ވީއްލަން؟ ރޯދަ ވީއްލަން ހަމަ އަބަދުވެސް ހަމަ ރޮއްޓާ މަސްހުންޏާ އެކި ތަފާތު ވައްތަރުގެ މަސްހުނި، ހާއްސަކޮށް ބަރަބޯ މަސްހުނި ވަރަށް މީރު. އެ ހަމަ ރޯދަ ވީއްލާ ކޮންމެ ދުވަހަކު ހުންނަންޖެހޭ އެއްޗެއްތަ ނޫނީ؟ ޝެފް ކަމަށް މިހާރު ފިޔާ މީރު ކޮށްލާފަ ދެން؟ ފިޔާ މީރު ކޮށްލާ ދެން އަޅާނެ ކުޑަ ގްރީން ޗިލީ އެންޑް ޓޮމާޓޯ ކޮޅު. ގްރީން ޗިލީއާ ޓޮމާޓޯ. އަދި އަޅާލަން ވެއްޖެތަ މިހާރު؟ އަޅާލަން ވީ ދޯ؟ އޯކޭ ވާ. ކިހާ ވަރެއް؟ ވަރަށް ގިނަތަ؟ ވަރަށް ކުޑަކޮށް. ކިތަކެއް؟ ކުޑަ ކުޑަ މަސް. މިވަރު؟ އެވަރުން ކުޅި ވާނެތަ؟ އަދި ޓޫ ތްރީ. ވަރަށް ކުޅިކޮށްތަ ޝާހިދް ކަނީ؟ ބައެއް ފަހަރު ކުޅިކޮށް. އަދި ދޭތި. ތިނެއް ތިނެއް. މީރުވާނެ. އޯކޭ، މައްސަލަ ނެތް. ޝެފް ޝާހިދް މިހާރު މިއުޅެނީ. ދެން ޓޮމާޓޯ. ދެން ކޯޗެއް؟ ދެން ޓޮމާޓޯ. ޓޮމާޓޯސް. މިއަދި މީރު ކުރަން ޖެހޭ ފިޔާ ދޯ؟ ފިޔާ މީރު ކުރި ފަހުން މި ޓޮމާޓޯ ކޮޅު. އޯކޭ. އެހެންވީމަ ޓޮމާޓޯސް މީރުވާނެ. ފިޔާ މީރުވިކަން އިނގޭނީ ރަތް ކުލަ އެރީމަ ދޯ؟ އަނާ ބޭނުންތަ މިކްސް ކޮށްލަން؟ ވަރުބަލި ވީ ދޯ؟ ނޫނޭ މީ. އޯކޭ، އޯކޭ. އެ ވަރަށް ކުރާ ހިތުން ހުރިހެން ހީވެގެން ދޯ؟ ކޮށްލަބަ މި ވަރަށް ސޫދިންނޭ. ކޮޅުގަ ހިފާ. އިނގިއްޖެ ވަރުބަލި ވީކަން މި ފަހަރު ވަރުބައްޔެއް ނޫން. ހީކުރީ ވަރަށް ކުރާ ހިތުން ބަލަހައްޓަން ހުރީމަ ދޯ؟ ވަރަށް ހަމަޖެހިލާފަ މިހިރީ. Oh, what is that? It's a chopped garlic. Ginger garlic paste. Ginger garlic paste. How many teaspoon? One spoon. 1 teaspoon. 1 teaspoon. Little more. Little more? Okay. Okay. Mix. އެތަން ހުންނާނެ މިކްސް ކޮށްލަ ކޮށްލަ. Like one, one spoon? One, one and a half, one and a half. Little. Yeah. Then coriander powder. This is coriander powder. Cumin, cumin. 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 Like one spoon? One spoon. Yeah. Then coriander powder. One spoon. މި ހުރިހާ އެއްޗެއް ހަމަ އެއްކޮށް އަޅަން ދޯ؟ އޭނަ ދޯކަސް ދެން މިހާ ދާން ހުންނާނެ އެކަމް މި ހުރިހާ އެއްޗެއް އަޅާނެ. ޝާހިދް، ގުޑް ޖޮބް އިނގޭ. ރެސިޕީގެ ކުޑަ ކުޑަ. ޝެފް އަތުންޏާ ރެސިޕީގެ އަނެއް ތަރުތީބު ހޯދަން އަސްލު. Chili powder. Wait. Small? One small, half small, okay. How much salt? ޝެފް ރަވީގެ ހެލްޕާއެކީ ހަމަ ދެމީހުން އެބަ ކެއްކޭ. White pepper powder. Very little. ޝެފް ރަނގަޅުތަ؟ ބަރާބަރު. އޯކޭ. ތި ރަހަ ބެލީމަ އެނގޭނީ ބަރާބަރުތޯ. މީރުވާނެ މިހާރު ގެރެންޓީ. ކުޑަ ކުޑަ ތެން. ކުޑަ. ދެން މިކްސް ކުރަން މިއޮ. ކުޑަ ފެންކޮޅެއް އަޅާ. ކުޑަ ކޮޅެއް. ހޫނު. You will say when it's enough, right? Final ingredient. Final ingredient. You can cover and keep. Okay, okay. I can take it out. I don't know how to put this. Okay. މިކްސްކޮށްފަ ކަވަރު އަޅާ ބަހައްޓާ ދޯ؟ މިހާރު ހަމަ ގާތްގަނޑަކަށް ނިމުނީ ދޯ މި؟ ކޮބާ ޝާހިދް، ވަރަށް ކެއްކިއްޖެއްނު. މިހާރު މިއޮތީ ޝޯގެ ހަތަރުވަނަ އެންވެލޮޕާ ހަމައަށް އައިސް. ހިނގާ ހުޅުވާލާފަ ބަލާލަން ކޮބާތޯ ސުވާލަކީ. ސުވާލަކީ، favorite memory of your career? ކެރިއާގެ އެންމެ ފޭވަރިޓް މެމޮރީއަކީ ކޮބާހޭ؟ ފޭވަރިޓް މެމޮރީއަކީ، އަނެއް، ޝާހިދުގެ ފުރަތަމަ ސޯލޯ އަލްބަމް ލޯންޗް ކުރަން ވެގެން ބޭއްވި ޝޯ. އޯކޭ. ޝޯ ބޭއްވީ އަމިއްލައަށްތަ؟ ޔާ، އަމިއްލަ ޝޯ ބޭއްވީ 2006ގަ މި ކާނިވާގަ އިންނަ ޗެސް ބޯޑް ކިޔާ ތަނެއް ކުރީގަ. ބޮޑު ސިންގާ ޗެސް ބޯޑެއް އެއީ ހަމަ. ފުރަތަމަ ކާނިވާ އޭރު ހުޅުވިއިރު އިންނާނެ ޗެސް ބޯޑެއް ހަމަ ބޮޑެތި ލާފަ. އެތަނުގަ ހަމަ އަމިއްލައަށް ސްޓޭޖް ބްލޮކްސްތަކާ އެއްޗިހި ގެނެސްގެން ސައުންޑްތަކާ އެއްޗިސް ކުއްޔަށް ނަގައިގެން ބޭއްވި ހަމަ. އިތުރު ދެ މި މެޓަލް ބޭންޑްސްއާ އެއްކޮށް. ވަރަށް ހަމަ މެމޮރަބަލް ޝޯއެއް އެއީ. ކާނިވާ ބޮޑު ސްޓޭޖުގަ ޝޯއެއް ދިނީމަ މީހުން އަންނަ ވަރަށް ކުޑަ ސްޓޭޖެއް ވެސް އައި. އެހެން ވަރަށް މެމޮރަބަލް ހަނދާނަކަށް ވާނެ ދޯ؟ ދެން އަނެއްކާ މި ޝާހިދުގެ ބޭންޑުގެ ނަން ވެސް ކްރިއޭޓްވީ ހަމަ އެ ޝޯއިން. އެއީ އަނެއް ކޮން ނަމެއް؟ ސެކްރެޑް ލެގަސީ. ސެކްރެޑް ލެގަސީން އަދިވެސް ޝަހީދްގެ ނަން މި އިންނަނީ ދޯ؟ ޔާ. ޝަހީދް ލެގަސީ މަޝްހޫރުވެފަ. މިހާރު މި ޓޫނާ ފިޝް ކަރީ ވެސް ތައްޔާރު ކުރެވިފަ. އެހެންވީމަ ދެން އަނާ މި ބައްދަލުކޮށްލާނީ ރޯދަ ވީއްލާ ގަޑީގަ. ކޮބާ މިހާރު ބަންގި ވެސް ގޮވައިފި، ހިނގާ ރޯދަ ވީއްލަން. ވަރަށް ބައިވަރު އެއްޗެއް ތައްޔާރުކޮށްފަ އެބަހުރި. އަދި މިއަދު ހެދި ޓޫނާ ކަރީ ވެސް އެބަހުރި. ހިނގާ އެހެންވީމަ ރޯދަ ވީއްލަން ދޯ. ކޯއްޗެއް އެންމެ ފުރަތަމަ ކާނީ ވެސް؟ ނަމަ ޖޫސް ރާވަލާ. ހިނގާ ދޯ. ޔާ. ކޮބާ ޝަހީދް، ދެން މިއަދު އެއްކޮށް ތި އުޅުވުނީ ހަމަ ހެނދުނުއްސުރެ އަނާއެކީ. ޔާ. ކިހިނެއް ވަނީ ޝޯގެ އެކްސްޕީރިއެންސް؟ ޝޯ ވަރަށް ސަޅި، ވަރަށް ތަފާތު. ދެން އަނާ ހީކުރަނީ ހަމަ ބެލުންތެރިންނަށް ޝަހީދާ ބެހޭ ގޮތުން އާ މައުލޫމާތުތަކެއް އެނގެން ދިޔަ ކަމަށް. ޔާ. ދެން ޝޯގެ ނިމުމަކާ ހަމައަށް ވެސް މިހާރު މިއޮތީ އައިސް މި އެންމެ ފަހުގެ ސެގްމެންޓް. އެހެންވީމަ މިހާރު މިއޮތީ އެންމެ ފަހު އެންވެލޮޕް. އެންމެ ފަހު އެންވެލޮޕް އޮންނާނީ ޕާސަނަލް ސުވާލެއް. ތައްޔާރުތަ؟ ތައްޔާރު. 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 ހިނގާ ބަލާލަން ދޯ. ހުޅުވަން ވެސް އުނދަގޫ ވެއްޖެ ދޯ އެހެން ބުނީމަ. ޕާސަނަލް. އެންމެ ފަހު ސުވާލު. ދެ ކައިވެނި ނިމެން ޖެހުނު މައިގަނޑު ރީޒަންއަކީ ކޮބާ؟ މި ހަމަ ޖަވާބު ދޭންވީތަ މިހާރު؟ ދެން ކައިވެންޏެއް ރޫޅޭނީ ދެން ކޮންމެސް އެއްފަރާތަކުން ކޮންމެސް ގޯހެއް ހެދުނީމަ ދޯ. ދެން ޝަހީދަކީ އަނެއް އެއްގޮތަކަސް ބްލޭމް ކުރާ މީހެއް ނޫން. ކޮންމެ ގޮތަކަށް ދެރަ ކަމެއް ޝަހީދަށް ދިމާވިޔަސް، I don't go ހަމަ blaming them, trashing them. ހަމަ އެގޮތަށް އެއްވެސް ކަހަލަ ވާހަކައެއް ނުދައްކަން ދޯ. ދެކޮޅުން ހަމަ އެއްބަސްވެގެން ނިންމާލީ ހަމަ ދެ ކައިވެނި ވެސް ދޯ. ދެން އެކަމަކު އަބަދު އިންނާނީ ހަމަ ކޮންމެސް އެއްފަރާތަކުން ގޯސް ހެދިފަ ދޯ. ދެން I will not say ޝަހީދޭ ރަނގަޅީކީސް މިބުނީ އެކޮޅޭ ނުބައީކީސް އެކޮޅޭ ރަނގަޅީކީސް ދޯ. This is life. ލައިފްގަ ހަމަ މިސްޓޭކްސް ހެދޭނެ ދޯ މީހުންނަށް. So, ބޭނުންވާ ގޮތަކަށް ނުދާ އަބަދު ކަންތައް ދިމާވާނެ. އެކަމް ގަބޫލު ކުރަން ޖެހެނީ ހަމަ ކަންތައްތައް ދެން ދިމާވާނީ އެންމެ ރަނގަޅު ގޮތަށް ކަމަށް. ގަބޫލު ކުރޭ އަދި there will be the perfect person for me. ރަނގަޅު ގޮތެއް ވާން އޮތީމައޭ ދޯ؟ އެހެންވެ އަސްލު ދެން. އެކަނޑެ ދެވޭނެ އެންމެ ޕަރފެކްޓް ޖަވާބު ދެން އެއަށް. އޯކޭ، ޝުކުރިއްޔާ ޖަވާބު ދިނީތީ. ދެން ހިނގާ މައުޟޫ ކުޑަކޮށް ބަދަލުކޮށްލަން ދޯ. ދެން މިހާރު ތިއުޅެނީ ހަމަ ވަރަށް އުފާވެރި ކައިވެންޏެއްގަ. ސޯޝަލް މީޑިއާއިން ވެސް ހަމަ ކަޕުލްގެ ވަރަށް އުފާވެރި ކޮންޓެންޓް ފެނޭ. މިހާރުގެ ވައިފް ޑިސްކްރައިބް ކުރާނީ ކިހިނެއް؟ ޝީ އިޒް ހަމަ ވަރަށް ސަޕޯޓިވް، ވަރަށް ކެއަރިން ޕާސަން އެއް ދޯ. އަނެއް، ޝީ ގެޓްސް މީ ވަރަށް ރަނގަޅަށް. އަނެއްހެން ދިމާވެފަ ވެސް ވަރަށް ޝޯޓް ޕީރިއަޑެއް ތެރޭ މެރީ ކުރީ ވެސް ދޯ. ރައްޓިއްސެއް ނުވަން، ހަމަ ސީދާ މެރިޖަށް ދިޔަ ދޯ. ބަޓް މި 5 އިޔާސް ތެރޭގަ ހަމަ ވީ ލާންޑް، ހަމަ ދެ މީހުން ދަސްކުރީ ހަމަ ދެ މީހުން ދޯ. ސޯ، 5 އަހަރު ވެއްޖެ އެކީގަ. ޔާ، 5 އަހަރު މި ޑިސެމްބަރ، މިދިޔަ އަހަރުގެ ޑިސެމްބަރ 18 ގަ ދޯ 5 އަހަރު ވީ. ސަޕްރައިޒް. ކޮބާ، ކިހިނެއް ވަނީ ސަޕްރައިޒް؟ ސަޕްރައިޒް ވަރަށް ސަޅި. ވަރަށް ސަޕްރައިޒް ވެއްޖެހެން ހީވަނީ. ޝާނާގެ ވާހަކަ ދައްކަނިކޮށް ހަމަ ތިއައީ. ސަޕްރައިޒް ވެއްޖެކަން ހަމަ ޔަގީން. ޔާ. ވަރަށް ސަޕްރައިޒް. އުފާވެއްޖެތަ ވަރަށް؟ އާ، އުފާވެއްޖެ. ތެންކް ޔޫ ޝާނާ ވަރަށް ބޮޑަށް އައިސް ދިނީތީވެ. މި ރޯދަ ވީއްލުމަށް ހިނގާ އަވަހަށް ކާން ފައްޓަން. މީނި އަދި މިއަދު ޝަހީދު ހަދާފަ. ޝަހީދު ހަދާފިން. ރިހައެއް ގަބޫލެއް ނުކުރެވޭ ދޯ؟ އަސްލު ނުކުރެވޭ. ހަމަ އެއްގޮތަކަށް ވެސް ނުކައްކަ. މުޅިން ފެން ކައްކަ. ފެން ކައްކަ އެކަމަކު ހަމަ އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރެވޭ. މިއަދު ވާނެ މީގެ ރަހަ ބަލާލަން ދޯ. ހިނގާ ކާން ފަށަން. ދެންމެ ޝަހީދު ކިޔާދީފި ޝަހީދަށް އެންމެ ކަމުދާ ޝާނާގެ އެޓްރިބިއުޓްސްތައް. އެގޮތަށް ޝާނާއަށް ޝަހީދުގެ ކޮން ސިފަތަކެއް އެންމެ ކަމުދަނީ؟ ފުދޭވަރަކަށް ކައިންޑް ވާނެ. ފުދޭވަރަކަށް ނޫން، ވަރަށް ވެސް ކައިންޑް ވާނެ. ދެން އަނެއް މަޖާ ވެސް ވާނެ. ސަކަރާތް ޖަހާނެ. He is a quiet person in nature ދޯ. ވަރަށް މަޑުމައިތިރި މިޒާޖެއް ހުންނާނެ. އެކަމު ގޭގަ އުޅޭއިރު ހަމަ އެކަލަ މުޅިން ހަމަ ތަފާތު މީހެއް ފެންނާނެ. ހަމަ ކައިންޑް، ދެން ހަމަ ހެލްޕްފުލް ވާނެ ވަރަށް. އަޅުގަނޑުގެ މަސައްކަތުގަ އުޅޭއިރުވެސް ހަމަ he is like full on ކަންކަމުގަ ހެލްޕް، ހަމަ އެހީތެރިވެ. ދިމާވި ދެމީހުން؟ ފޭސްބުކުން. ފޭސްބުކުން ދިމާވި. ފޭސްބުކުން. ވަރަށް މޮޑަން ލަވް ސްޓޯރީ. ވަރަށް މޮޑަން ލަވް ސްޓޯރީ. އެކަމަކު އަނެއް ޕިކަޕް ލައިންގަ މި ބުނަނީ ތިމަންނަ ފޭންސް އަށް ހަމަ ރީޗް އައުޓް ކޮށްލާތީވެ، ގެޓް ޓު ނޯ ވެލަން ވެގެން މެސެޖް ކޮށްލިއޭ، ވިޗް އަންޓިލް ޓުޑޭ ހަމަ އައި ޑޯންޓް ބައި އިނގޭ. ހަމަ ގަބޫލެއް ނުކުރޭ. ޝާނާއަކީ ފޭނެއްތަ ޝަހީދުގެ ކުރިން؟ ނޯ. އެކަމް ހަމަ ވާހަކަ ދައްކާނެ ގޮތެއް ހޯދީ ދޯ އަސްލު. ނޯ، އަސްލު ހަމަ އެއްކަ ވަރަށް ބައިވަރު މީހުން ފްރެންޑް ލިސްޓްގަ ތިބޭ. އެހެން ފަހަރަކު މީހަކަށް މިހެން މެސެޖް ކުރަން. ހަމަ އެ ހަމަ ގަބޫލެއް ނުކުރެވޭ. ގަބޫލެއް ނުކުރެވޭ. ދެން އޯކޭ. It's been 5 years ދާ މެރިޑް. އަދިވެސް ހަމަ އެ ސްޓޯރީގެ ހިފަހައްޓާލާ ދޯ. ވަރަށް ގަދަ އިނގޭ. ދެން މިގޮތަށް މި ފުރުސަތު ލިބުނީމަ ޝާނާ އެބައޮތްތަ ޝަހީދު ކައިރި ބުނެލަން ބޭނުންވާ ވާހަކައެއް؟ އަސްލު ލެޓާއެއް ވެސް ލިޔެގެން އިނގޭ މިއީ ޝަހީދަށް. ޝެއާ ކޮށްލަން. އަޅެ ކިޔާލަދީބަ. ލެޓާއެކޭ. Yeah, it's ޝަހީދަށް ޕިކަޕް ލައިންސް ފޮނުވެންޏާމު ޝާނާއަށް ލެޓާސް ވެސް ލިޔެވޭނެ ދޯ؟ No, this is the first. އިނގްލިޝް އިނގޭ އިނީ ލެޓަރ. Oh, will you read it or should I read it for you? Baby can. Okay. My love, every time I think of you, my heart feels full in the quietest, most beautiful way. I just want you to know how deeply and endlessly I love you. 5 years with you feels like both the lifetime of memories in a blink of an eye. I'm so grateful for every moment we shared, the big milestones, the laughter, the small everyday routines, the lessons, and the challenges that made us stronger together. These 5 years have shown me what really means being loved. Your kindness is one of the things I admire most about you. The way you care, the way you show up, the way you make people feel safe and valued, especially me. And then there is your fun side. The one that makes me laugh even on the hardest day. The ones that turn ordinary moments into memories I'll treasure forever. Thank you for being my partner, my best friend, my comfort, my joy. Thank you for loving me the way you do. I'm endlessly grateful for that. I love you more than words can ever really say. This is for you. Thank you. ޝާހިދާ އެއްޗެއް ބުނެލާނެ. ލަވަޔަކުން ކަންނޭނގެ ދެން ބުނެލެވޭނެ. ކުޑަކޮށް އައުޓް އޮފް ވާޑްސް ހެން ހީވަނީ މިހާރު. Yeah. ކުޑަކޮށް ރަހަ ތަފާތުކޮށްލަން ހިނގާ ޝަހީދްގެ ލަވައެއް އަޑު އަހާލަން. ޝަހީދް ކޮބާ މިރޭ ޝާނޭ ކިޔާދެނީ ކޮން ލަވައެއް؟ ދެން މި ލަވަ ކިޔާ މީހެއް ވެސް ނޫން އެކަމު. ވަރަށް ރީތިވެލާ މިރޭ އޭނި އައިސް އެހެންވީމަ ލަވައެއް ކިޔާދެން ވާނެ. ދެން ޝާނާ ވީމަ ދޯ ކޮންމެ ކަމެއް ވެސް ކޮށްދެން ދޯ. ސޯ އެހެން ލަވައެއް ކިޔާދެން. އެ މާ ބައިވަރު ލަވަތަކެއް ނޭނގެ. އިނގޭ ލަވައެއް އޯކޭތަ؟ ލޯބީގަ is nice އެއްނު. ޔާ، ވަރަށް ރީތި ލަވައެކޭ ދޯ. ލޯބީގަ ވާތީ ފަނާ، އާދޭހެކޭ މީ ކުރާ، ވަކިވެ ނުދާށޭ. ލޯބީގަ މާޔޫސްވެފާ، ދާނެ ދިމާލެއް ނޭނގިފާ ވަމޭ ލޯބީގަ. މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހިފަ. ނިންމާލުމުގެ ކުރިން އެބައިން ހަމަ ދެމީހުންނަށް ވެސް ހަދިޔާއެއް. މި ހަދިޔާއަކީ ޝާނާޔަށް ޕްރޮގްރާމަށް އައިސްދިނީ މި އެވެރާގެ ފަރާތުން، އެވެރާ މޯލްޑިވްސްގެ ފަރާތުން، އެވެރާ ރޯސަސް. Thank you. އަޅެ ހުޅުވާލަ ބަލާލަބަ ކޯޗެއްތޯ. It's roses. މި ޝާހިދްގެ ފަރާތުން ދެން އެންމެ ޕަރފެކްޓް ގިފްޓް އަސްލު. Thank you so much. މި މާތަކީ 3 އަހަރު ދުވަސް ވަންދެން ހުންނާނެ މާތައް. މީ އަސްލު ހަމަ ރޯސަސް. Yes, it looks so nice. Thank you. އަދި އެބަ އިނގޭ ހަދިޔާ. ދެން މިއޮތީ ލަޝް ސަލޯންގެ ފަރާތުން ގިފްޓް ވައުޗަރެއް. މިވެސް ޝާނާއަށްތަ؟ މިވެސް ހަމަ ޝާނާ. ހުރިހާ އެއްޗެއް ވެސް ޝާނާ. ދެން ޝާނާ ލިބޭ އެއްޗަކީ ޝާހިދަށް ވެސް ލިބޭ އެއްޗެއް ދޯ. Thank you. އަދި ނިމުނީކީ ނޫން. އަދި އެބަ ވަރަށް ބޮޑު ހަދިޔާއެއް. މީ ދިވެހި އިންޝުއަރެންސްގެ ފަރާތުން ސްމެގް ބްރޭންޑްގެ. މީ ޝާހިދަށް ހެން. މީ ޝާހިދަށް. މީ ރޯދަމަހު ހަމަ ގައިމުވެސް ވަރަށް ބޭނުން ކުރެވޭނެ އެއްޗެއް. ވަރަށް ޖޫސް ގިރަމޭ އެހެންވެގެން. ޖޫސް. ވަރަށް ރަނގަޅަކަށް މި ދިމާވީ. އަދި އެބަ އިނގޭ ހަދިޔާ. އަދި ބަރޭ މި. މީވެސް ދިވެހި އިންޝުއަރެންސްގެ ފަރާތުން ސްމެގް ބްރޭންޑްގެ ކޭކް މިކްސަރެއް. މި ރޯދަމަހު ވަރަށް ކޭކް ހަދާލާނެ ކަމަށް މި ބަލަނީ. Thank you. ކޮންމެ ދުވަހު ކޭކް އަޅަން ޖެހޭނެ؟ މި ވީގޮތުން ޖެހޭނެ ކޮންމެ ދުވަހު ކޭކް އަޅަން. މިހާރު ހަމަ ޔަގީނުން ވެސް މިއޮތީ ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އައިސް. ނިންމާލުމުގެ ކުރިން އަހާލަން ބޭނުންވަނީ މިއަދު ދެން ވަރަށް ބައިވަރު ކަންތައް ކުރެވިއްޖެ، ވަރަށް ތަފާތު ސެގްމެންޓްތަކުގަ ބައިވެރިވެވިއްޖެ. ސްޕާޔަށް ދެވުނު، ކައްކަން ދެވުނު، އަދި ވަރަށް މުހިއްމު ސަޕްރައިޒެއް ވެސް ލިބިގެން ދިޔަ. ކިހިނެއް އިހުސާސް ކުރެވެނީ؟ ވަރަށް އުފާވެއްޖެ ދެން ޕްރޮގްރާމަށް އިންވައިޓް ކޮށްފަ. ދެން ވަރަށް އެންޓަޓެއިނިން، ވަރަށް ހަމަ އެޑްވެންޗަރެއް ދިޔައީ. ދެން ކައްކަން ދަސްވެއްޖެ ގައިމުވެސް. ކައްކަން ދަސްވެއްޖެ. މި ރޯދަމަހު އެހެން އިތުރަށް ކައްކާނެ ކަމަށް މި ބަލަނީ. ޝާނާ ބަދިގެ ކުޑަކޮށް ލުއިވެގެން ދާނެ ދޯ. ޝާނާ ވަރަށް ސަޕްރައިޒް ވި ދޯ. ޝާނާ ކިހިނެއް އިހުސާސް ކުރެވިގެން ދިޔައީ؟ ވަރަށް އުފާވޭ ސަޕްރައިޒް ކޮށްލަން އާދެވުނީމަ. Thank you so much. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެމީހުންނަށް މި ޝޯއަށް އައިސްދިނީތީ. އަނެއް އެދެނީ ހަމަ ދެމީހުންނަށް ވެސް ކުރިއަށް އޮތް ތަނުގަ ދެމީހުންގެ ވާކްއަށް ވެސް އަދި އިތުރު ޕްރޮޖެކްޓްތަކުގަ ވެސް ހަމަ ކާމިޔާބީއަށް އަދި ދެމީހުންގެ ގުޅުން ވެސް އިތުރަށް ރަނގަޅުވެގެން އަބަދުވެސް ހަމަ ދެމީހުން ތި އުފާވެރިކަންމަތީ ފެނިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މިއަދުގެ އެޕިސޯޑްގަ ބެލުންތެރިންނަށް މި ގެނެސްދިނީ ޝަހީދް ލެގަސީ. ޝަހީދް ލެގަސީގެ ފަރާތުން ވަރަށް ތަފާތު ސެގްމެންޓްތަކެއް ފެނިގެން ހިނގައްޖެ. ކައްކަން ވެސް ކައްކައިފި. އަދި ގިޓަރިސްޓެއް ލަވަ ވެސް ކިޔާފި. އަދި ވަރަށް ލޯބި ސަޕްރައިޒެއް ވެސް ލިބިގެން ހިނގައްޖެ. މި ޝޯއަކީ މިކަހަލަ އެތައް ތަފާތު ސެގްމެންޓްތަކެއް ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދޭނެ ޝޯއެއް. މިއަދުގެ ޝޯ މި ގެނެސްދިނީ މަކުނުދޫ އައިލެންޑް ރިސޯޓުން. މަކުނުދޫ އައިލެންޑް ރިސޯޓަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަންނަ ހަފްތާގަވެސް މުޅިން އާ ލޮކޭޝަނަކުން އާ މޫނަކާއެކީ އާ ވާހަކަތަކަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.